మీ బిజినెస్ ఏదైనా మీ ఊర్లో ప్రమోషన్ చేయాలంటే అది సుమన్ టీవీతోనే సాధ్యం. ఇప్పుడే సంప్రదించండి. రాష్ట్ర వ్యాప్తంగా కురుస్తున్న వర్షాలతో పాటు ఎగువ ప్రాంతాల నుంచి పోటెత్తుతున్న వరదతో భద్రాచలం వద్ద గోదావరి నీటి మట్టం క్రమక్రమంగా పెరుగుతోంది. ప్రస్తుతానికి గోదావరి నీటి మట్టం 42.3 అడుగుల వద్దకు చేరి ప్రవహిస్తోంది. భద్రాచలం వద్ద గోదావరి నీటి మట్టం 43 అడుగులకు చేరితే అధికారులు మొదటి ప్రమాద హెచ్చరిక జారీ చేయనున్నారు. ఇక ఎగువ ప్రాంతాల నుంచి వస్తున్న వరద నీటి వల్ల భద్రాచలం వద్ద నీటి మట్టం ఇంకా పెరిగే అవకాశం ఉందని అధికారులు చెబుతున్నారు. గోదావరి నీటి మట్టం పెరగడంతో స్నానఘట్టాల వద్ద చాలా మెట్లు వరద నీటిలో మునిగిపోయాయి. లోతట్టు ప్రాంత ప్రజలంతా అప్రమత్తంగా ఉండాలని జిల్లా కలెక్టర్ జితేష్ వి పాటిల్ తెలిపారు. మరోవైపు ఇవాళ ఉత్తర తెలంగాణ జిల్లాలో భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. ఇప్పటికే వాయుగుండం ప్రభావంతో తేరుకోకముందే ఇవాళ మరొక అల్పపీడనం ఏర్పడే అవకాశం ఉన్నట్లు సమాచారం. ఇదిలా ఉంటే 15 రోజుల క్రితమే భారీ వరదలకు భద్రాచలం అతలాకుతలమైంది. లోతట్టు ప్రాంతాల ప్రజలు తీవ్ర ఇబ్బందికి గురయ్యారు. అనేక ఇండ్లు వరద ప్రవాహానికి కొట్టుకుపోయాయి. కోట్లలో ఆస్తి నష్టం జరిగింది. అయితే ఇప్పుడిప్పుడే తేరుకుంటున్న వరద ముంపు ప్రాంతాలను మళ్లీ పెరుగుతున్న గోదావరి భయపెడుతోంది.